الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين ونبينا محمد وعلى آله وصحبه أجمعين. މި ދަންފަޅީގެ ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުނިޔެ ކުރިއަރަމުން ތަރައްގީވަމުން އަންނައިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ އާ ކަންކަން މިއަންނަނީ އުފެދެމުން. އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމަށާ ކޮންމެ ކަމަކަށް ވެސް މިއަންނަނީ އާ އުފެއްދުންތަކާ އީޖާދުތައް ކުރަމުން. އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ވެސް މިފަދަ އެތައް ކުރިއެރުންތަކެއް މިއަދު މިދަނީ ލިބެމުން. އެގޮތުން އަޅުގަނޑުމެންގެ ތެރެއަށް އުފަންވާ އާ ބަސްތަކަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބޭ ކުރިއެރުމެއް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރެވޭނީ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެން އެއްޗަކަށް އަހުލުވެރިވާން ބޭނުން ނަމަ، އެ އެއްޗެއް ބޭނުންކުރުން ވަރަށް މުހިއްމު. އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އެކި ގޮތްގޮތަށް ބޭނުންކުރެވެން އަޅުގަނޑުމެންނަށް މިއަދު އެބަ. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރުމަށް ދަރިވަރުންގެ މެދުގަ އަޅުގަނޑުމެންނަކީ ޒުވާން ކުދިން، މިއަދުގެ ކިޔަވާ ކުދިން. އަޅުގަނޑުމެންގެ ޝައުގުވެރިކަން ދަމައިގަންނަ ކަންކަމަށް އަޅުގަނޑުމެންގެ ހިތް ދާނެ. އެހެންކަމުން ދިވެހި ބަހުގަ އުފެދޭ އާ ލަފްޒުތަކަށް ދަރިވަރުން އަހުލުވެރި ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ތެރެއިން ދިވެހިން އަހުލުވެރި ކުރުމަށްޓަކާ އެބަ ޖެހޭ މަޝްހޫރު މީހުން މި ބަސްތައް ބޭނުންކުރަން. އަޅުގަނޑުމެން ރޮނާލްޑޯ ބުނާ ބަހެއްވެސް ފްރޭމް ކޮށްލައިގެން ކޮޓަރީގަ އެލުވައިގެން އެބަ ގެންގުޅޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ދާދި ފަހަކަށް އައިސް ވަރަށް މަޝްހޫރުވި އެއް ބަހެއް އެއީ ކުރިން ބުނީތި ކެންސަލް. އަޅުގަނޑުމެންނަށް ނޭނގެ މީގެ މާނައެއްވެސް. ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަދު ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މި ބަސް ވައިގަ ހިފި. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އޭގެ މާނައެއްވެސް. ނަމަވެސް، އަލަށް އުފައްދާ ކޮންމެ ބަހަކީ އަޅުގަނޑުމެންނަށް އޭގެން އެތައް މާނައެއް ބުނެދޭ، އަޅުގަނޑުމެންނަށް އޭގެން އެތައް ބޭނުމެއް ކުރެވޭނެ ބަސްތަކެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގަ އަލަށް އުފެދޭ ދިވެހި ބަސްތަކަށް އަހުލުވެރި ކުރުވަން ބޭނުންނަމަ، އެބަޖެހޭ މަޝްހޫރު މީހުން މި ބަސްތައް ބޭނުންކުރަން. ހަމަ އެއާއެކު، އަޅުގަނޑުމެން މިއަދުގެ ޖީލު، 21 ވަނަ ގަރުނުގަ އަޅުގަނޑުމެން ދިރިއުޅެމުންދާއިރު، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބަރޯސާވާ އެއް ވަސީލަތަކީ ފަންނިޔާތު. އަޅުގަނޑުމެންގެ އަތުގަ މިއޮންނަ ކުޑަކުޑަ ފޯނު ތެރޭ ފެންނަ ކޮންމެ އެއްޗަކަށް އަޅުގަނޑުމެންގެ ހިތް ދަމައިގަނޭ. ސޯޝަލް މީޑިއާގަ ނެރެލާ އެންމެ ޕޯސްޓަކުން އަޅުގަނޑުމެންނަށް އެތައް މައުލޫމާތުތަކެއް ލިބޭ. ބައްލަވާ، މީގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑަށް ފެނުނީ އިންސްޓަގްރާމު ޕޯސްޓެއް. އޭގަ ފެންނަން އޮތީ މެންޑްރިންއެއް. އަޅުގަނޑު ހިތަށް އެރި މި މެންޑްރިންއަކީ ކޮންކަހަލަ، މި މެންޑްރިންގެ ފޮޓޯ މިއޮތީ ކީއްވެބާއޭ މި ޕޯސްޓުގަ. ރަނގަޅަށް ތިރިއަށް ދަމާލާފަ ބަލާލިއިރު އަޅުގަނޑަށް ފެނުނީ ދިވެހި ބަހުން މެންޑްރިންއަށް ކިޔަނީ ޔޫސުފް އަފަންދީ. މި އަޅުގަނޑު ހީކުރީ ފުރަތަމަ މީހެއް ކަމަށް ޔޫސުފް އަފަންދީއޭ ބުނީމަ. ނަމަވެސް މީ ދިވެހި ބަހުން މެންޑްރިންއަށް ކިޔާ ނަން. ފަހަރެއްގަ ނުވެދާނެ މީ އަލަށް އުފެދުނު ބަހެއް ކަމަށް، އަޅުގަނޑުމެން ތެރޭގަ ހުރި ބަހެއް ކަމަށް. އަޅުގަނޑަކަށް ނޭނގެ ޔޫސުފް އަފަންދީއަކީ މެންޑްރިންއަށް ކިޔާ ނަމެއް ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މިފަދަ އެއްޗެއްސަށް ކިޔާ ނަންނަން، އާ ނަންނަން އަޅުގަނޑުމެންގެ ތެރެއަށް އުފަން ކުރަން އެބަޖެހޭ. މިސާލަކަށް، އަޅުގަނޑު ހިތަށް އަރާ ކެމިސްޓްރީ ލެބަށް ގޮއްސަ، ކެމިސްޓްރީ ލެބްގަ އިންނަ ބީކާއަށް ދިވެހި ކިޔާނީ ކީކޭބާއޭ؟ މިކަމަށް ވެސް އާ ލަފްޒުތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފަންވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން ފަންނިޔާތުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން، އަޅުގަނޑުމެން އެންމެ އާއްމުކޮށް ބޭނުންކުރާ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް އުފަންވާ އާ ލަފްޒުތަކަށް މީހުން އަހުލުވެރިކުރުވަން. އާދެ، ދަރިވަރުންނާ މީހުންގެ މެދުގަ އެންމެ ބޮޑަށް ކަމަކަށް އަހުލުވެރިވާނަމަ، އަހުލުވެރިވާނީ އެކަމަކަށް ވާދަވެރިކަން އުފައްދާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ބަހުގެ އެކަޑަމީން ކޮންމެ އަހަރަކު މިގޮތަށް ވާހަކަ ދެއްކުމުގެ މުބާރާތް ބާއްވާ އެންމެ ބޮޑު އެއް މަގްސަދަކީ އަޅުގަނޑުމެން ފަދަ ދަރިވަރުންނަށް ވާހަކަ ދެއްކުމުގެ ހުނަރު އަހުލުވެރިކުރުން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި އާ ލަފްޒުތަކަށް، ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރިކުރުމަށްޓަކާ އެބަޖެހޭ ތަފާތު މުބާރާތްތައް މިކަމާ ގުޅުވައިގެން ބާއްވަން. އަޅުގަނޑުމެންގެ ސްކޫލްގަ ދާދި ވަރަށް ފަހަކަށް އައިސް ބޭއްވި އެއް މުބާރާތަކީ ބަސްވާރު ތަރި. ބަސްވާރު ތަރީގަ އަޅުގަނޑުމެން ޖެހެނީ އާ ބަސްތައް ދަސްކުރަން. އާ ބަސްތައް ދަސްކޮށްފަ އޭގެ މާނަ އިމްތިހާނެއްގެ ގޮތުގަ، މުބާރާތެއްގެ ގޮތުގަ ސުވާލު ކުރެވޭ. މިތަނުން އެންމެ ގިނަ ކުދިންގެ ތެރެއިން ރަނގަޅު ބަސްތައް ދިމާކުރެވޭ ކުއްޖަކީ ގަދަ ފަހެއްގަ ހިމެނޭ އިނާމް ލިބޭ ކުއްޖެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ވާދަވެރިކަން އުފެދުން. ފަސްވާރު ތަރިން ތިމަންނަ އެންމެ މަތިން ހޯދާނެ. ތިމަންނަ މިފަހަރު އެއްވަނަ ނަގާނެ. އަޅުގަނޑު ކޮންމެ ދުވަހަކު ބަސްވާރު ތަރީގަ ހުރި މައުޟޫޢުތައް މިހެން ނަގާ ބަސްތައް ކިޔާ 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 ހުއްޓަ. ކަމަކު ދާކަށް ނެތް އަޅުގަނޑު ގަދަ ފަހެއްގަސް ލައްވައެއް ނުލި. ދެން އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މެދުގަ ދިވެހި ބަހުގަ ހުރި އާ ލަފްޒުތަކަށް، ދިވެހި ބަހަށް އުފެދޭ އާ ލަފްޒުތަކަށް އަހުލުވެރިކުރުވަން ބޭނުންނަމަ، އެބަ ޖެހޭ މުބާރާތްތަކުގެ ސިފައިގަޔާ އެހެނިހެން ގޮތްގޮތަށް ވާދަވެރިކަން އުފައްދައިގެން ދިވެހި ބަހުގެ އުފެދޭ އާ ލަފްޒުތަކަށް އަހުލުވެރިކުރުވަން. އާދެ، މީސް މީޑިއާގެ ވަސީލަތްތަކަކީ އަޅުގަނޑުމެންނަށް އަބަދުހެން ފެންނަ އެއްޗިހި. ކޮންމެ ދުވަހަކު ގެޔަށް ވަންނައިރު އަޅުގަނޑަށް ފުރަތަމަވެސް ކަންފަތުގަ ޖެހެނީ ހަބަރު ކިޔާ އަޑު. ހަބަރުތަކުންނާ މީސް މީޑިއާއިން ފެތުރޭ ރިޕޯޓުތަކާ، ރިޕޯޓުތައް ހުށަހަޅާ މީހުން މި ބަސްތައް ބޭނުންކުރުމުން އަޅުގަނޑުމެންގެ މެދުގަ ދިވެހި ބަހުގަ އުފެދޭ އާ ލަފްޒުތަކަށް އަހުލުވެރިކުރެވޭނެ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ތެރެއަށް އުފެދޭ އާ ލަފްޒުތަކަށް މީހުން އަހުލުވެރިކުރުވަން ބޭނުންނަމަ، މަޝްހޫރު މީހުން އެ ލަފްޒުތައް ބޭނުން ކުރަން އެބަޖެހޭ. ފަންނިޔާތުގެ ދާއިރާގަ މި ލަފްޒުތައް އެކި ދިމަދިމާލަށް ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. މުބާރާތްތަކާ އެކި ހަރަކާތްތަކުގެ ސިފައިގަ މި ލަފްޒުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމު ކުރަން ޖެހޭ. މީސް މީޑިއާގެ ވަސީލަތްތަކާ ހަބަރު ފަތުރާ ވަސީލަތްތަކުން މި ބަސްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމު ކުރަން ޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ކުއްޖަކީ ވެސް ދިވެހި ބަހުގެ އާ ލަފްޒުތަކަށް އަހުލުވެރިވެފައިވާ ކުއްޖަކަށް ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.